Hi students, welcome to my channel. I wish you all the best. Like, share and subscribe to my channel. Today's session, physical science model paper, which is grand test 5, grand test 5 for IIIT entrance examination. Today's session, first question on the screen. So health for a healthy eye, ma, healthy eye, aarogyavantanga unna kannu teeskunte, accommodation of the lens will be in the range of, accommodation of the lens is in the range of 2.5 centimeters to 2.27 centimeters, ma. So, ee focal length madhilo untundi. Read the following two statements and pick the correct answer. Red color has the shortest distance. You know, the red color has the longest wavelength. It is the wrong one. Red color has longest wavelength. My erupu rangaku ekku taranga dairghyam untundi. Formation of rainbow is an example of dispersion. So both are false. Formation of rainbow is not the dispersion. It is refraction. Total internal refraction anni jarugutayi kabatti both A and B are false. Ma. Next question on the screen. Ammonium ion has, in previous question I have told that in ammonium, previous paper, ma, ammonium ion has three covalent bonds, one coordinate covalent bond. So option A is correct. Indulo covalent bond enni untayante three covalent bonds untayi. Coordinate covalent bond in one untundi. I have explained in the previous question paper. Next question. If the positive ion configuration 1s2, 2s2, 2p6 and negative ion configuration 1s2, 2s2, 2p6 in an ionic compound, then what is the molecular formula of the compound? Tell me. 1s2, 2s2, 2p6, 2, 2, 4, 10. One electron negative lipid to the gravity, sodium. It is fluorine. So NaF. So positive ion configuration, it is sodium. Here it is fluoride and the NaF. Next, Lenz law is consequence of the law of conservation of. Lenz law, tell me which one is correct. Law of conservation of energy and Sakti Nityatunyam answer is to the matter. An electric device which converts mechanical energy into electrical energy is mechanical energy and electrical energy ga marchede dentlo ma dynamo ledha generator. Dynamo or electric generator. Mechanical yantrika shaktini vidyut shakti ga marede ekkada electric generator ledha dynamo. Next question on the screen. The average kinetic energy of the molecules of a body tells us about, tell me, average kinetic energy of the molecules of the body tells about it. Tell me which one is the correct one. Temperature. Average kinetic energy of the body is in directly proportional to absolute temperature. Ma. Absolute temperature. So average kinetic energy. Anula sarasari gati shakti. Nani yokka ushnogratanu telustundi. Endukante anula sarasari gati shakti. Parama ushnograta anulomanupatamlo untundi. Incorrect option related to evaporation. So you know that evaporation is a cooling process, correct one. Surface phenomenon, it is also correct one. Phenomenon in the change in liquid to into vapor at boiling point. It is the wrong of incorrect option. Evaporation takes place at any temperature. Depends upon surface area, wind speed and humidity. So regarding evaporation, wrong, incorrect statement is phenomenon of change of liquid into vapor at boiling point. So you know that evaporation takes place at any temperature. Vashpi bhavanam anedi ye ushnograta vaddanaina jarugutundi. Ikkada emichinadu marugusthanam vaddane jarugutundi ichinadu. It is the wrong one. Option C is wrong one. Next, a substance A on heating gives a colorless gas. A residue is dissolved in water to form B. An excess of carbon dioxide in bubbled through a solution of B. C is formed. C on gently heating forms A. Then substance A is, tell me which one is the correct one. So substance A on heating gives colorless gas. So it must be
a carbonate. Here different carbonates unnai. Acid is dissolved in water to form B. ఆ మిగిలి గ్యాస్ వచ్చింది, మిగిలిపోయిన తర్వాత మిగిలినటువంటి రెసిడ్యూను వాటర్లో డిజాల్వ్ చేస్తే బి వచ్చింది. ఆ బిలో కూడా కార్బన్ డైఆక్సైడ్ పంపితే సొల్యూషన్ ఆఫ్ బి వచ్చింది. సి ఇస్ ఫార్మ్డ్ ఇన్, సో ఇట్ ఈస్ కాల్షియం కార్బొనేట్. మా కాల్షియం కార్బొనేట్ ఇస్తే కార్బన్ డైఆక్సైడ్ ప్లస్ కాల్షియం ఆక్సైడ్ వస్తుంది. కాల్షియం కార్బొనేట్ CaCO3 హీట్ చేస్తే CaO ప్లస్ CO2 వస్తుంది. ఆ CaO ను రెసిడ్యూ అంటాం. CaO ను కాల్షియం ఆక్సైడ్ రెసిడ్యూ అంటాం. దాన్ని వాటర్లో డిజాల్వ్ చేస్తే అగైన్ కాల్షియం హైడ్రాక్సైడ్ CaOH2 వస్తుంది. దాన్ని లైమ్ వాటర్ అంటాం. లైమ్ వాటర్లో కూడా కార్బన్ డైఆక్సైడ్ పంపితే ఏమవుతుందన్న మళ్ళీ తిరిగి కాల్షియం కార్బొనేటే వస్తుంది. అది సి ఫార్మ్డ్. నెక్స్ట్ సి ఆన్ జెంట్లీ హీటింగ్ కాల్షియం కార్బొనేట్, అలా హీట్ చేస్తే సరేమా కాల్షియం బైకార్బొనేట్. సి ఈజ్ ద కాల్షియం బైకార్బొనేట్ అనమాట. దీన్ని హీట్ చేస్తే తిరిగి ఏ కాల్షియం కార్బొనేట్ వస్తుంది. సో ఏ ఈజ్ ద కాల్షియం కార్బొనేట్. విచ్ ఆర్ ద ఫాలోయింగ్ సొల్యూషన్ కెన్ చేంజ్ ద ఆరెంజ్ కలర్ ఆఫ్ ద మెథైల్ ఆరెంజ్ సొల్యూషన్ టు ఎల్లో. మెథైల్ ఆరెంజ్ తో ఎల్లో ఇచ్చే కలర్ ఏ ఇచ్చేది ఏది మాస్? మిథైల్ ఆరెంజ్ తో ఎల్లో కలర్, మిథైల్ ఆరెంజ్ సూచికతో పసుపు రంగునిచ్చేవి క్షారాలు. వీటిలో క్షారము బేసెస్ అనమాట. బేజ్ వీటిలో బేస్ ఏది? సి NaOH ఈజ్ ద బేస్. ఇట్ ఫార్మ్స్ ఎల్లో కలర్ విత్ మిథైల్ ఆరెంజ్. రిమైనింగ్ ఆల్ ఆర్ యాసిడ్స్ దే టర్న్ మిథైల్ ఆరెంజ్ టు రెడ్ అనమాట. ఇచ్ ఆర్ ద ఫాలోయింగ్ కలర్ ఆఫ్ సొల్యూషన్ NaOH విన్ ఫినాప్తలిన్ ఇండికేటర్ ఇస్ యాడెడ్. సో బేస్ NaOH ఈజ్ ద బేస్ క్షారము. ఫినాప్తలిన్ ఏ రంగునిస్తుంది? టెల్ మీ. యా పింక్ కలర్ ఇస్తుంది. ఫినాప్తలిన్ బేసెస్తో పింక్ కలర్ ఇస్తుంది. సోడియం హైడ్రాక్సైడ్ ఇస్ ఎ బేస్ క్షారము, పింక్ కలర్ వస్తుంది. నెక్స్ట్ కాంపౌండ్ విత్ మాలిక్యులర్ ఫార్ములా CH3COOC2H5 కంటైన్స్ ద ఫాలోయింగ్ ఫంక్షనల్ గ్రూప్ CH3COOC2H5. సో COOC2H5 ఇట్ ఈస్ ద ఎస్టర్ గ్రూప్. ఇట్ ఈస్ ద ఎస్టర్ గ్రూప్. ఇట్ ఈస్ ద ఇథైల్ ఎసిటేట్ అనే ఎస్టర్ అనమాట. ఎస్టర్ గ్రూప్ ఉంది. IUPAC నేమ్ ఆఫ్ ద కాంపౌండ్ ఈజ్. సో ఇట్ ఈస్ 6-membered ring. 6-member 1 numbering ఇస్తే ఫస్ట్ కార్బన్, ఇట్ ఈస్ ద సెకండ్ కార్బన్, ఇట్ ఈస్ ద థర్డ్ కార్బన్, ఇట్ ఈస్ ద ఫోర్త్ కార్బన్, ఇట్ ఈస్ ద ఫిఫ్త్ కార్బన్, ఇట్ ఈస్ ద సిక్స్త్ కార్బన్. సో ఫస్ట్ కార్బన్ మీద ఓహెచ్ ఉంది. ఇట్ ఈస్ ద ఆల్కహాల్. ఇట్ ఈస్ ద ఆల్కహాల్. ఫర్ సఫిరిస్ సెకండరీ సఫిక్స్ ఆల్కహాల్ ఈజ్ OL. ఇక్కడ రెండు సబ్స్టిట్యూయెంట్స్ మిథైల్ గ్రూప్స్ ఉన్నాయి. ఎక్కడెక్కడ ఉన్నాయి? సెకండ్ థర్డ్ కార్బన్ మీద ఉన్నాయి. కాబట్టి 2,3-dimethyl. ఇట్ ఈస్ సైక్లిక్ కాంపౌండ్. సైక్లిక్ కాంపౌండ్. సైక్లో 6 carbons ఉంటే హెక్సా. కార్బన్ కార్బన్ మధ్య సింగిల్ బాండ్స్ ఉన్నాయి. కాబట్టి 2,3-dimethyl సైక్లో హెక్సేన్ 1-ol. సో ఒకటి ఒకటవ కార్బన్ మీద ఓహెచ్ గ్రూప్ ఉంది. ఓఎల్ సెకండరీ సఫిక్స్ ఓఎల్ వస్తుంది. సో 1-ol ఇక్కడ రాసినాం. సెకండ్ అండ్ థర్డ్ కార్బన్ మీద మిథైల్ గ్రూప్లు ఉన్నాయి. 2,3-dimethyl అని రెండు సార్లు వచ్చింది కాబట్టి మిథైల్ గ్రూప్. డైమిథైల్ అని పలకాలా, రింగ్ కాంపౌండ్ కాబట్టి సైక్లో అని పలకాలా. 6 carbons ఉన్నాయి కాబట్టి హెక్స్ అని పలకాలా. కార్బన్ కార్బన్ సింగిల్ బాండ్స్ ఉన్నాయి కాబట్టి ఇక్కడ హెక్సేన్ 1-ol అనమాట. నెక్స్ట్ ఎక్లాక్స్ 3 hours 5 minutes. ఒక గడియారం ఉంది, 3 hours 5 minutes చూపిస్తుంది. వెన్ సీన్ త్రో ఎ ప్లేన్ మిర్రర్, సమతల దర్పణం గుండా మనం చూసినట్లయితే ద టైమ్ అపియర్స్ టు బి 8 hours 55 minutes అనమాట. సో మిర్రర్స్ ఈ ఇయర్ సిలబస్లో లేదు, లేకపోయినా క్వశ్చన్ ఇచ్చినారు. An object 4 centimeters in size is placed at a distance of 20 centimeters in front of the concave mirror of radius of curvature 30 centimeters. Then the position of the image is, so mirror formula ఏమి? It is also omitted syllabus, అయినా ఇచ్చినాము. మిర్రర్ ఫార్ములా ఏమి? 1/F is equal to 1/V plus 1/U. 1/F is equal to 1/V plus 1/U అన్నమాట. 1+U వస్తుంది మనకు. 1/U కావాలా? 1/U వస్తే 1/F ఈ వైపు, 1/Uను ఈ వైపు, 1/V ఇమేజ్ డిస్టెన్స్ కావాలమ్మా. 1/V కావాలా?
1 by v એટલે જો 1 by f u ની વર્બ ઇસ 1 by minus u ઓતુંદી સો 1 by f f is equal to a v ફોર કોનકેવ મિરર ફોર કોનકેવ મિરર f is equal to નેગેટિવ ફોક the position of the image is ichinadu so 4 cm size on object ichinadu distance 20 cm of radius of curvature 30 ichinadu radius of curvature 30 it is r is equal to 30 ichinadu so f is equal to r by 2 avutundi so f is equal to 15 avutundi f is equal to 15 avutundi f 15 ఇచ్చినాడు డిస్టెన్స్ ఆఫ్ u ఇచ్చినాడు 20 సెంటీమీటర్స్ ఇచ్చినాడు పొజిషన్ ఆఫ్ ది ఇమేజ్ v కనుక్కోమన్నాడు సో 1/f = 1/v + 1/u నుండి 1/f ఏమవుతుందన్నాము ఇంతకు ముందు రాసిన ఫార్ములా ప్రకారం 1/f = 1/f - 1/u = 1/v అవుతుందిమా only 1/f is equal to 1/v + 1/u annamata mirror formula 1/u ni left side iskoste -1/u avutundi ipudu f is equal to for concave mirror ichinadu f is equal to minus avutundi 1/f viluva -15 rayala -15 rayala -1/u also image distance also negative అవుతుంది 20 ఇచ్చినాడు దాన్ని -20 గా రాస్తాం సో దీన్ని సింప్లిఫై చేస్తే ఏమవుతుంది lcm is equal to 15 కు 20 కి lcm ఎంతమా 60 అవుతుంది -15 తో 16 15 to 16 no 4 times పోతుంది కాబట్టి -4 వస్తుంది ఈ మైనస్ మైనస్ పాజిటివ్ అవుతుంది 20 తో 23 60 3 times పోతుంది కాబట్టి -1/60 వస్తుంది -1/60 వస్తుంది so 1/v is equal to 1/v is equal to -1/60 అయితే v is equal to -60 ఆప్షన్ b is the correct one then voltmeter actually consists of voltmeter ఏం కలిగి ఉంటుంది చెప్పమా so a galvanometer ఉంటుంది and a series high resistance ఉంటుంది voltmeter లో the wattage of an electric bulb is 55 watts it is connected to a line of 220 volts the energy consumed by it in 3 hours is energy consumed e is equal to vit ma v I t energy consumed is equal to vit ma I is kanukovala I is equal to v voltage 220 volts ichinadu t time 3 hours ichinadu I is equal to kanukovala I anedi current so current formula current is equal to know that p ichinadu p is equal to vi p is equal to vi anamata so ee vi badalu p raayachu totally we can write the energy e is equal to p into t రాయవచ్చు సో p పవర్ 55 వాట్స్ ఇంటూ t 3 అవర్స్ ఇచ్చినాడు అవర్స్ ని ఏం చేయాలి మనము సెకండ్స్ లైక్ మార్చుకోవాలా 3 ఇంటూ 60 ఇంటూ 60 3 ఇంటూ 60 ఇంటూ 60 ఇంటూ 55 సో 55 ఇంటూ పవర్ అమ్మా ఇట్ ఈజ్ ఈక్వల్ టు ఇంటూ t టైం ను అవర్స్ నుంచి సెకండ్ లైక్ మార్చి 3 ఇంటూ 60 ఇంటూ 60 అండ్ 55 ఇంటూ 3 ఇంటూ 60 ఇంటూ 60 మల్టిప్లై చేస్తే ఆప్షన్ సి వస్తుంది అకార్డింగ్ టు హున్స్ లో ఉన్న ద ఫాలోయింగ్ సపోర్ట్ ద ప్రాపర్ అరేంజ్మెంట్ ఆఫ్ ఎలక్ట్రాన్స్ అండ్
కార్బన్ ఆటమ్ కార్బన్ సిక్స్త్ ఎలిమెంట్ మా కార్బన్ సిక్స్ ఎలక్ట్రాన్స్ ఉండాలా సో హియర్ 1s2 2 2 2 2 4 plus 1 5 ఇట్ ఈస్ నాట్ కార్బన్ 2 2 4 plus 2 ఇట్ ఈస్ ద ఆప్షన్ అకార్డింగ్ టు హుండ్స్ రూల్ నెక్స్ట్ క్వశ్చన్ ఆన్ ద స్క్రీన్ వాట్ ఆర్ ద కరెక్ట్ ఎన్ఎల్ఎంఎస్ వాల్యూస్ ఫర్ ద ఫోర్త్ ఎలక్ట్రాన్ ఆఫ్ బెరీలియం సో బెరీలియం ఫోర్త్ ఎలక్ట్రాన్ ఎలక్ట్రానిక్ కాన్ఫిగరేషన్ రాస్తే ఏమవుతుంది మా 1s2 2s2 2s2 సో దీన్ని మనం బాక్స్గా రాస్తే 2s2ను 2 ఎలక్ట్రాన్స్లో 1 ఎలక్ట్రాన్ ఈజ్ ఇన్ అప్వర్డ్ డైరెక్షన్ విచ్ ఈస్ క్లాక్ వైజ్ సెకండ్ ఎలక్ట్రాన్ ఈజ్ పెయిర్డ్ అప్ ఇట్ ఈస్ ద ఫోర్త్ ఎలక్ట్రాన్ ఫార్ దిస్ ఎలక్ట్రాన్ ఎలక్ట్రానిక్ సిఆర్ n = 2 ఫార్ ఎస్ l = 0 సెకండ్ ఎలక్ట్రాన్ ఈజ్ పెయిర్డ్ ఎలక్ట్రాన్ ఇట్ ఈస్ యాంటీ క్లాక్ వైజ్ డైరెక్షన్ సో ఇట్స్ స్పిన్ క్వాంటమ్ నెంబర్ వాల్యూ ఈజ్ మైనస్ ఆఫ్ సో ఆప్షన్ సి ఈజ్ కరెక్ట్ సో ఫోర్త్ ఎలక్ట్రాన్ ఆఫ్ బెరీలియం ఈజ్ ఇన్ 2s ఆర్బిటల్ ఆన్ టు దట్ ఇట్ ఈస్ పెయిర్డ్ ఎలక్ట్రాన్ ఇట్ ఈస్ యాంటీ క్లాక్ స్పిన్ సో 2 0 0 - 1/2 రీడ్ ద ఫాలోయింగ్ 2 స్టేట్మెంట్స్ అండ్ పిక్ ద కరెక్ట్ ఆప్షన్ ద విర్చువల్ ఇమేజ్ కెన్ బి క్యాప్చర్డ్ ఆన్ ఎ స్క్రీన్ విర్చువల్ ఇమేజ్ కెనాట్ బి క్యాప్చర్డ్ ఆన్ ద స్క్రీన్ మా విద్యా ప్రతిబింబాన్ని తెరపైన పట్టలేము అందువల్ల దానికి విద్యా ప్రతిబింబాన్ని పేరు సో రియల్ ఇమేజ్ కెన్ బి క్యాప్చర్డ్ ఆన్ ద స్క్రీన్ నిజ ప్రతిబింబాన్ని తెరపైన పట్టగలము సో ఆప్షన్ స్టేట్మెంట్ బి ఈజ్ ఓన్లీ కరెక్ట్ ఆప్షన్ బి ఈజ్ కరెక్ట్ ద రిఫ్రాక్టివ్ ఇండెక్స్ ఆఫ్ మెటీరియల్ ఈజ్ 1 n = 1 ఇచ్చినాడు మా రిఫ్రాక్టివ్ ఇండెక్స్ n = 1 ఇఫ్ ద స్పీడ్ ఆఫ్ ద లైట్ ఇన్ వ్యాక్యూమ్ ఈజ్ సి ఇచ్చినాడు దెన్ ద స్పీడ్ ఆఫ్ లైట్ ఇన్ దట్ మెటీరియల్ ఈజ్ ఇచ్చినాడు యు నో దట్ n = ఏం మా ఫార్ములా c by v c ఇస్ ద వెలాసిటీ ఆఫ్ లైట్ ఇన్ వాక్యూమ్ బై v వెలాసిటీ ఆఫ్ లైట్ ఇన్ ద గివన్ మీడియం n = 1 ఇస్తే cv ఏ విధంగా ఉండాలా ఈక్వల్ గా ఉండాలా n రిఫ్రాక్టివ్ ఇండెక్స్ 1 అని ఇచ్చినాడు రెండు 1 n = 1 ఇఫ్ ద వెలాసిటీ ఆఫ్ ద లైట్ ఇన్ ద మీడియం ఈజ్ ఈక్వల్ టు ద వెలాసిటీ దట్ ఈస్ స్పీడ్ ఆఫ్ ద లైట్ ఇన్ ద వ్యాక్యూమ్ ఈ రెండు ఈక్వల్ గా ఉన్నప్పుడు n వాల్యూ 1 అవుతుంది కాబట్టి ఆప్షన్ బి ఈస్ ద కరెక్ట్ ఆప్షన్ నెక్స్ట్ క్వశ్చన్ ఆన్ ద స్క్రీన్ అటామిక్ రేడియస్ డిక్రీజ్ ఇన్ ద పీరియడ్ అటామిక్ రేడియస్ అంటే మా పరమాణు వ్యాసార్థము పీరియడ్ లో కుడి నుండి ఎడమకు లెఫ్ట్ టు రైట్ తగ్గుతుంది నో దట్ ఎందుకు వై ఇంక్రీజ్ ఇన్ అటామిక్ నెంబర్ న్యూక్లియర్ అట్రాక్షన్ ఓవర్ ఎలక్ట్రాన్స్ ఇంక్రీజెస్ ఎలక్ట్రాన్స్ ఇన్ ఎలక్ట్రాన్ అఫినిటీ వాల్యూ సో హియర్ ద ఆప్షన్ బి ఇస్ కరెక్ట్ న్యూక్లియర్ అట్రాక్షన్ ఓవర్ ద వాలెన్స్ ఎలక్ట్రాన్స్ ఇంక్రీజెస్ వాలెన్స్ ఎలక్ట్రాన్లపై కేంద్రక ఆకర్షణ ఎక్కువగా ఉండడం వల్ల ఒకే పీరియడ్లో ఎలక్ట్రాన్లన్నీ ఒకే కక్షలో వెళుతూ ఉండడం వల్ల కేంద్రక ఆకర్షణ ఎక్కువై పరమాణు కుజించకపోతుంది ఫలితంగా సైజ్ తగ్గుతుంది ద సెట్ ఆఫ్ ఎలిమెంట్స్ రిప్రజెంట్స్ యాక్టినైట్స్ ఈజ్ వీటిలో యాక్టినైట్స్ మా ఐరన్ కోబాల్ట్ నికెల్ అనే డి బ్లాక్ ఎలిమెంట్స్ ఇవి ఎఫ్ బ్లాక్ ఎలిమెంట్స్ వెనేడియం ఇవన్నీ కూడా అన్నీ కలిసి ఉన్నాయి అన్ని కలహోర గుంపుగా ఉన్నాయి సో దీస్ ఆర్ ద సో ద సెట్ ఆఫ్ ఎలిమెంట్స్ విచ్ రిప్రజెంట్ ద యాక్టినైట్స్ యాక్టినైట్స్ అనేది యాక్టినియం తర్వాత వచ్చే థోరియం టు లారెన్సియం ఉండాలా సో హియర్ నన్ ఆఫ్ ద అబోమ ఏవి కాదు ల్యాంథనం ఇట్ ఈస్ ద ల్యాంథనైడ్ ఎలిమెంట్స్ సో వెనేడియం ఇట్ ఈస్ ద డీ బ్లాక్ ఎలిమెంట్ సీరియం ప్రొమేథియం అండ్ నియోడిమియం ఆప్షన్ బి ఈజ్ సో ఇట్ ఈస్ ద
buried underground pipes are coupled with small magnesium foils. So matti lopala పూడ్చినటువంటి పైపులు మెగ్నీషియం ఫోయిల్స్తో కపుల్ చేస్తారు. దిస్ ఇస్ బికాస్ ఆఫ్ టెల్ మీ విచ్ వన్ ఇస్ ద కరెక్ట్ వన్. సో మెగ్నీషియం కీప్స్ ద ఐరన్ ఇన్ ప్రాపర్ పొజిషన్. మెగ్నీషియం ప్రొటెక్ట్స్ ద ఐరన్ ఫ్రమ్ కొరిజన్ బై సాక్రిఫైంగ్. సో మెగ్నీషియం ప్రొటెక్ట్స్ ద ఐరన్ ఫ్రమ్ కొరిజన్. ఐరన్ అనేది ఇనుము తృప్పు పడుతుందని తెలుసు, ఇనుము తృప్పు పట్టకుండా మెగ్నీషియం కాపాడుతుంది. ఇట్ ప్రొటెక్ట్ ద ఐరన్ ఫ్రమ్ డిజాల్వింగ్, కరిగిపోకుండా. సో ఆల్ ఆఫ్ ద ఆప్షన్ కరెక్ట్. దెన్ టూ టెస్ట్ ట్యూబ్స్ ఏ అండ్ బి కంటైన్స్ ఐరన్ నైల్స్. రెండు టెస్ట్ ట్యూబ్స్ ఉన్నాయి, పరిశ్నాళికలు ఉన్నాయి, రెండిట్లో ఇనుప శిలలు ఉన్నాయి. ఏ టెస్ట్ ట్యూబ్లో ఐరన్ నైల్ ఇస్ హాఫ్లీ డిప్డ్ ఇన్ వాటర్, హాఫ్లీ డిప్డ్ ఇన్ వాటర్ మా. నెక్స్ట్ వన్ హాఫ్లీ డిప్డ్ ఇన్ వాటర్ మా. మొదటి ఏ అనే పరిశ్నాళికలో నీటిలో సగం ఐరన్ నైల్, సగం ఇనుప శిల మాత్రం మునిగి ఉంది. బి టెస్ట్ ట్యూబ్లో నెయిల్ ఈజ్ కంప్లీట్లీ ఫిల్డ్ ఇన్ వాటర్, పూర్తిగా నిండి ఉంది. అండ్ సమ్ ఆయిల్ కూడా ఉంచినారు. సో ఏ పరిశ్నాళికలో నీటిలో సగం వరకు ఇనుపశీల మునిగి ఉంది? బి అనే పరిశ్నాళికలో నీటిలో ఇనుపశీల పూర్తిగా మునిగిపోయింది, ఐరన్ నెయిల్ పూర్తిగా మునిగి ఉంది, పైన కొంత ఆయిల్ కూడా ఉంది. దెన్ విచ్ వన్ ఆఫ్ ద ఫాలోయింగ్ ఈజ్ ద కరెక్ట్ ఆప్షన్? సో బోత్. సో సెకండ్లో నీటిలో పూర్తిగా మునిగిపోయి ఉంది, పైన ఆయిల్ ఉంది, కాబట్టి ఇన్ టెస్ట్ ట్యూబ్ బి దేర్ ఈస్ నో కాంటాక్ట్ బిట్వీన్ ఐరన్ నీల్ అండ్ ఎయిర్. సో యు నో దట్ ఐరన్ రస్ ఇన్ ప్రజెన్స్ ఆఫ్ ఎయిర్ అండ్ మాయిశ్చర్. సో ద నెయిల్ ఇన్ ఏ రస్ బట్ నాట్ ఇన్ బి. ఏ అనే దాంట్లో మాత్రమే ఇనుపశీల తృప్తి పడుతుంది, బిలో తృప్తి పట్టదు. ఎందుకంటే ఏమి, బిలో నీటిలో కాంటాక్ట్ ఉంది కానీ నూనెలో పైన ఉండడం వల్ల, గాలితో కాంటాక్ట్ లేనందువల్ల, గాలి లభించకపోవడం వల్ల బి పరిశ్నాలకులో తృప్తి పట్టదు. ఏలో అయితే సగం నీటిలో ఉంది, నీటిపైన సగము నెక్స్ట్ ఎయిర్ ఉంటుంది కాబట్టి తృప్తి పడుతుంది. ఓకే, థ్యాంక్ యూ వన్స్ అగైన్, ఐ విష్ యూ ఆల్ ద బెస్ట్. ఓకే, లైక్ షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్.